వెల్కమ్ టు గిరిజన్ న్యూస్. బాణసంచా తయారీ కేంద్రంలో ప్రమాదం. వివరాలు. కోటవరట్ల మండలం కైలాసపట్నం గ్రామ శివారులో బాణసంచా తయారీ కేంద్రంలో జరిగిన అగ్ని ప్రమాదంలో 6గురు మృతి చెందగా అనేక మంది తీవ్ర గాయాలు పాలయ్యారు. మృతుల సంఖ్య పెరిగే అవకాశం కూడా ఉందని అంటున్నారు. వీళ్ళంతా కూలి పని కోసం సామర్లకోట నుంచి వలస వచ్చిన వారిగా గుర్తించారు. ప్రమాద ఘటనపై పూర్తి స్థాయిలో విచారణకు అధికారులు ఆదేశాలు జారీ చేశారు. ఏదేమైనప్పటికీ కొట్టకూటి కోసం వచ్చిన వారు తిరిగి రాని లోకాలకు వెళ్ళిపోవడం అన్నది బాధాకరమైన విషయమనే చెప్పాలి.